이 제석봉 고사모 유래에 대해서 제가 말씀을 드리겠습니다. 살아 100년, 죽어 1000년이라고 무상의 세월을 말하는 이 고사모 군락지의 내력은 다음과 같습니다. 1950년대에 숲이 울창하여 대낮에도 어두울 정도로 푸르름을 간직하고 있었으나 도벌꾼들이 도벌의 흔적을 없애려 불을 질러 그 불이 제석봉을 태워 지금처럼 나무들의 공동묘지가 되었습니다. 탐욕에 눈먼 인간이 충동적으로 저지른 어리석은 행위가 이처럼 현재까지 부끄러운 자취를 남기고 있습니다. 지금 이거 한 100년이 돼도 복원이 되지 않고 이렇게 있습니다. 여기가 숲이 울창했다고 하지 않습니까? 이 숲이 울창했는데 불을 질러버리게 해가지고 산림청에서 조사를 나오니까 이걸 불을 질러버린 거예요. 그리고 송골모의 노래 제석봉 그 노래 있지 않습니까? 제석산, 제석산이라고 이게 가사가 들어가는데 이 아마 제석봉일 겁니다. 송골모의 노래 가사 중에 제석봉 붙는 불이 그네님의 마지막 꽃이라도 피었으랴. 그 노래 몰라요? 몰라요. 꼬락에 겨운 내 입술로 모든 얘기 할 수도 있지만 나는 세상 모르고 살았노라. 예, 그 노래 가사의 일부분이 이 제석봉 여기입니다. 제석산이라고 했는데 잘한다. 붙는 부리가 들어갔습니다. 그러니까 제석봉이 표현을 그렇게 했지 않는가 저는 이렇게 추정을 할 수 있습니다. 이런 칠산 제석봉입니다. Thank you very much. 아이고 고생했네.